先讲翻今日嘅即时走势。今日寻晚美股普遍做好啦，今日恒生指数高开214点，今日9点半期指做紧28454，咁比寻日4点钟咧高107点。今日现货开科技股除咗美团低开之外啦，咁其他都系高开之下回吐。咁啊，内人内险啦，裂口高后咧都欠缺承接力。今日期指初段手啊，今日9点53分啦，期指见28336嘅全日低位。今日之后咧外围好转，科技股上升。今日寻日最弱嘅美团啦，今日就低开后啦。买本持续吸纳，咁啊本地方面啦，咁啊汇控啦，咁啊新鸿基都做好，咁啊另外多个不同嘅主题咧都有炒作，咁啊期指向上突破11点57分啦，见上昼高位28662，今日10点钟期收报28650。咁啊，成晏昼饭翻嚟啦，咁啊，内地股市回吐，咁啊，香港呢边就唔系点落噶啦。咁啊，期指窄幅上落啦，咁啊，头嗰两个钟咧都系得个0.8点波幅，咁啊，3点钟左右啦，咁啊，借住外围立指回吐咧，先慢慢回落。咁啊，科技股啦，再度喺美市有沽压啦，咁啊，期指4点钟收报28553。咁啊，讲下听日嘅个人即时策略。咁啊，先讲大市啦，咁啊，寻日科技股就挨打啦，咁啊，今朝10点钟打后咧，就已经全面做好。咁啊，寻日最弱嘅美团咧，今日变成最强。咁啊，喺裂口低开后啦，咁啊，段段俾人买上去。咁啊，就算美市科技股嚟个回吐啦，咁啊，佢都相对地比较强。咁啊，只系跌咗2蚊左右嘅啫。咁啊，相比底下啦，咁啊，腾讯就比较弱噶啦。咁啊，最边要倒跌。咁啊，内地股市方面咧，虽然做好啦，咁但系内人内险咧走势就比较一般。咁啊，期指喺新经济主导底下啦，咁啊，加上部分旧经济都升啦，咁啊期指低啦，香港又夹多咗一日。咁啊有人问我啦，睇好后市未咁好老实啦，咁啊之前6日跌2000以上，咁啊而家用咗石咧就升翻1100，咁啊大走势系强系弱啦，咁啊自己去判断啦。咁啊呢4日入面啦，个人嚟讲有2日都系主力做好啦，咁系今日嚟讲啦，做弹俾佢夹咗下啦，咁啊睇图啦，咁啊2月个大顶啦，咁啊31039啦，咁啊3月个底啦27470嘅黄金分割啦，就系喺呢个28837左右啊。咁啊，相信咧短時間要重上29000咧，又唔係咁簡單嘅。咁啊，聽日開倉位置咧，即時見好倉28100加價50點見即時好倉。咁指示位就嚟開倉位200點。今日即時見淡倉位置啦，28630加價50點見即時淡倉。咁指示位嚟開倉位200點。小编提提你，除了健字饮水、健字早饭，同埋健字赞好啊，仲有留言同埋分享，记得揿埋楼下个钟仔，我哋下条片再见啦，拜拜。